আমরা রক্ত করে দিই ভাই। কি হয়েছে ভাই আপনার? কালে কিতা করে, বুকুর মাঝে রে ভাই, কিতা করে? ভাই, আপনার কিতা করে ভাই? ডাক্তার লিয়ে দিন ভাই। ভাই, আপনার আমি ডাক্তার লিয়ে দিন ভাই। কি না? ভাই, আপনার টেকা কই পাইতাম রে ভাই, ডাক্তার? টেকা ভাই, আমি টেকা দিলা ভাই, জোগাড় করুন ভাই, টেকা। আপনার লাগা ভাই, শামীম চাচা তারা কইলে তো দিলা নে, আপনার লিয়ে ডাক্তার দিতাম। দিলা নাই 3000 টেকা। টেকা 50,000 আইলো, গেছলা 1000 টেকা লাগি। ঘরো চাউল নাই। দিছলা নি টেকা? তে নাই রে ভাই রে। আমার তো ব্যাংক একটা আছে। বহুত চুরি চারা করতে পারি না। মনে হয় ঘুরে পরীক্ষার ফিস দিতা, টেকা জমা হইলে। এগুলো তো পরীক্ষার ফিস দেওয়া লাগবো। তে বাদ দে, ডাক্তার দেখায় না। হ্যাঁ ভাই, ডাক্তার আপনারা দেখাই দিব ভাই। ওগুলো টেকা দিলাম, এগুলো পরীক্ষার টেকা দিত না। এটা কমি যাবো, এটা কমি যাবো। রাখা ভাই, ডাক্তার বাকি নেই। এটা দেখাইবো না, বিকালে বাজারে ডাক্তারকে দেখাইবো। হ্যাঁ, করে যাই গিয়া। আস্তে আস্তে। চা পর্যন্ত খাইতাম পারিয়ার না, দেখো ফোনর জ্বালায়। হ্যালো বন্ধু। ও, বালা, বালা, বালা। আছো নি বালা? বিপদ নি? কিতা বিপদ? তোমার বন্ধু আছে না নি? ও, শরমাইও না। ও, টেকার ব্যাপারে নি? কুনু সমস্যা নাই। কত টেকা লাগবো? 1-3 লাখ। অসুবিধা নাই, অসুবিধা নাই। ও, তোমার ফুয়াগুর বিয়া লাগাইছো, অসুবিধা নাই বন্ধু। আমি আছি না নি, বন্ধু আছি না নি, বন্ধু তো বন্ধুর লাগি। না বন্ধু, আছে আমার টাইন তোমারে দিয়ার, ইগু কিতা উপকার। বন্ধু তো বন্ধুর লাগি। ইগুন কিতা আর যা লাগে, সমস্যা নাই, আমারে খালি কইবা এখন বন্ধু ফোন দিয়া। পাঠাই দিমু। এখন যাইতাম বন্ধু, এখন রাখি দে। চাচা, ও চাচা, চাচা, বাইত নি বা? চাচা, চাচা, বাইত নি বা? চাচা, গেট এনে খুলো রে চাচা। ও চাচা। কে বা, কে অত ডাকাডাকি করো, সকালবেলা ঘুমাইতাম পারি না। কে রে? চাচা, আছে গো। দাও। আমার কামলা ফুয়াগু গেছে গি সকালে, বড় সমস্যা। তোমরার দায় ঘুমাইতাম পারি না রে বেটা, এলাকাত বসবাস করিয়া মরছি। আমার তো আছে, আমার ভাই গলা রক্ত আর মনে হয় বাঁচছে না। 1000 টেকা দরকার আছে, আমি ডাক্তার দেখাই। আমি বহুত চাপো আছি, দেওয়া যাইতো না, বহুত সমস্যার মাঝে আছি। সারা দেহ কাজ যদি আমরা আব্বা থাকতাম, তাহলে তো আমরা, আমি বহুত চাপো। আপনার কাছে যাওয়া লাগে না। না। 1000 টেকা দরকার আছে, আমরা দিলাম পরে আপনার। না, টেকা থাকলে তো দিতাম রে বাবা, বহুত চাপো আমি। আই বেটা, একবার কইলাম, বারবার তোমরা খালি এক কথা কও। থাকলে তো তোরে অবশ্য দিলাম নে, নাই, নাই কইলাম তোরে, তার বাদেও তুই অনো বই রইছত বেটা। যাগি আমি খুব চাপো, এখন যাগি অন্য মুখে গিয়া দে। ও বা বড় ভাই সাব, কাইল মেজো ভাইয়ে দিলা 50,000 টেকা, ও গরিবর ফুয়া গুতায় অত কান্দা কান্দিল, ফির 1000 টেকা দিলে কিতা অইলো নে? দিলাইলে না কেন? তোমার মাঝে রে বা দয়া মায়া কুন্তা নাই। তুই কিতা বুঝ পাইবে? হিগিয়ে গিলা বিদেশ রুজি করে হিগিয়ে জানে। তে ও না, তুই আমার অত দেখি জোয়ান অইছস, তার ভাইর মুখে সাইকেল এখান কিনলে 2.5 লাখ টেকা দি দৌড়াই রে। তুই যদি অতা রুজি করতে তে বুঝ পাইলে নে। তে বউ তো তাই, ও তো গরিবর ঘর, দেখো, এক ও। তাই ভাইর মুখে দি রক্ত আর দিলে কিতা অইলো? হ্যাঁ, তুই ওলা রুজি আল্লাহ করিয়া টেকা দে। পয়সা তো দিছে বা, তার লাগি, গরিবরে সাহায্য করার লাগি। না, না। ওই রে বা। তে তুমি রুজি করিয়া দেখো দেও। ভাই, তে বউ তো, তে বউ তো দিতে পারতায় রে বা। তুই আমার থাকি কিতা বেশি বুঝরা অইগেছত নি? যা ঘরো যা। ই ব্যাপার আমি বুঝমু। আমার গেছে আইছো। আচ্ছা, আচ্ছা। আর টেকা ঘুরিয়া আইবো নি, আর 1 টেকা পাইমু নি? পাওয়ার আশায় তো দিতাম। হ্যালো রাসেল, কই তুই? বাজারো আয়। দূর বেটা, লাগু তাহলে কাম করিয়া কিতা করতে? আয়, আয়, বাজারো আয়, দরকার আছে। আচ্ছা, ওকে। বন্ধু বানাইছো, বন্ধু লাগে নি আইতে। আরে কাম, কাম মানে, কাম করিয়া কিতা করলা? তুমি ওটা কাম করে কিছু করতে পারছো না। গরিব মানুষ ও, কাম তো। কেমন লাগে নি আইতে? না, ভাই মেহমান না নি, ওই তান্ডে দূরে। ও কিছু আনতে খাইলে? আমার কাছে টেকা তো নাই। নাই, খাইতে না। মোবাইল বার কর, ইউটিউব চ্যানেল সোনার বাংলা করতে হচ্ছে না, হচ্ছে না। আমার কিন্তু ডাউনলোড দিছি, তুই একবার হচ্ছে না। ভাই, সেটা আইছে না। ও বনি। তুই কি জানি ওরা? মোবাইলও কিনতে পারছ না, ওরা তোর বাইরেও না মোবাইল। আসলে আমার ভাই তো তার উপরে একটা ফ্যামিলি করতে পারছে না। আরে, তাই না অসুস্থ। মোবাইলও টাইম। তোর ভাই তো লাগু হইছে তখন, তুই তো কোনো খুব বেশি বেমার তাই। দেখলে তো আমার ফ্যামিলি অবস্থা। এই কি আর ধরো? কাকা ভাই। এ ভাই। আমরা ডাক্তার, ডাক্তার। আমার কিচ্ছু অইছে না, তুই কান্দিস না। ভাই, কিতা অইছে তোমার? তুই আইছিস না, কিচ্ছু অইছে না আমার। চিন্তা কেন তুমি? না, কিচ্ছু না, কিচ্ছু, তোর সমস্যা নেই, কিচ্ছু বল। তোমার কিতা অইছে কও আমারে? কিচ্ছু না ভাই, আড়িয়া, দূর আড়িয়া, আমার কিচ্ছু নাই, ভালা অইছে। কিতা, তোর কিতা? কিতা অইছে ভাই? কিচ্ছু না। আমার তো ভাই, তোমার কিতা অইছে আগে কও। না, আমার কিচ্ছু অইছে না, তোর কিতা কও? আমার তো সমস্যা অইলো যে বন্ধু বান্ধব সকলটির লগে চলি। কিতা অইছে? তারা সকলটির দামি মোবাইল আছে। তো আমার তো দামি মোবাইল নাই, তারা আমারে কয় আমার লগে রাখতো না। তোর লগে রাখে না? তারা আমারে অবহেলা করে, ঘৃণা করে। কিতা লাগবো? মোবাইল লাগবো নি তোর? আমার মোবাইল একটা লাগবো ভাই, আর 2000 টেকা লাগবো। পরীক্ষার ফিস? পরীক্ষার ফিস। আর তোমার সমস্যা কিতা আছে? তোমার আমার কিচ্ছু অইছে না। মন খারাপ দেখছি। এনে, মোবাইল একটা কিনিস, পরীক্ষার ফিস দিস। তুই যাগি, আমার কিচ্ছু অইছে না, তুই যাগি। হ্যাঁ? আমার কিচ্ছু না, তুই যাগি। আমি যাইরাম গি, আসসালামু আলাইকুম। ও ভাই, তুমি তারা টেকা লিলা, তুমি চলবা কিলা? তুমি তারা টেকা লিলা, যেমন তোমার চলা লাগতো না। আল্লায় চালাইবা রে ভাই, তুই টেনশন করিস না। আমি ডাক্তারও তোমার লইয়া যাইতাম ভাই, তুমি তারা টেকা লিলা ভাই। বন্ধু, কিতা অবস্থা? ভালা আছো? অবস্থা ভালা, কিতা খবর তোমার? ও, খবর তো ভালা। তোমার যে চাচা ঘরো ভাই যে রাসেল যে না, এগুলো চলা যায় না। কিপটা একেবারে পড়ছে না টেকা। আচ্ছা বাবা, কিতা করতাম অখন, বুঝছো নি? তারা তারা সমাজে চলতে পারি না, নিজরও একটু শরম করে, কোনো বায় মুখ উচ্চা করি আটা যায় না। তারা তারা যেবায় যাবার ওইবায় যায় না। পিকনিকর লাগি কিতা অবস্থা? টেকা কত আনলে বাড়তেই? আনছিলাম ওলা 10,000 অইবো। ওদের এনে ঘড়ি কিনছি মামু। আংটি একটা ওই দেখ। চশমা, চেইন, চুল চালাইছি, কালার লাল করছি, বুঝলেন? টেকা দিছে বাক্কা। সুন্দর লাগে। তারারে, তারা দেখলে লুকাইলাই। মানে কইবা দেখরা নি। তারার সামনে ইতা পিন্দি না, ইতা মানে বাড়ি খালে পিন্দি না। না, যে রাসেল, কইবা ভাই দেও না, আমি উতা পিন্দি, উতা দেও না কেনে। লাগাই দিব খুজা, দেই না। বুঝছো না নি? কিতা করতা তারা? ও। ইগু লালা কিপটা, ইগু অইছে পিকনিকো যাওয়ার কথা কইও না, টেকা টুকা দিতো না, বাদে নিজর গাড়ি থাকি দেওয়া লাগবো। না, না, কিওর কইতায়? আমি কিতা টেকা চুরছি নি, তানরে নিতাম নি, আমার ওলা চুরছি নি। ও, তাই। ও ভাই, বাহ, কিতা অইছে ভাই? ভাই। ও ভাই, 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 তোমার কিতা অইছে ভাই? ভাই, ভাই, ও ভাই, এই তোমার কিতা অইছে? ভাই, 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 তুমি কি, ভাই, কিতা করাবে? ভাই, ভাই, তোমার কিতা অইছে ভাই? আমি মোবাইল কিনে আনছি তো ভাই। আমি মোবাইল কিনছি ভাই। ভাই, না, আমার কিচ্ছু অইছে না। তোমার কিতা অইছে ভাই? তোমার কিতা অইছে না? তোমার কিতা অইছে? তুমি, তোমার মুখে দি রক্ত কিতার লাগি? তোমার মুখে রক্ত কিতার লাগি ভাই? দেখুন, দেখুন, ভাই, আনছে। তোমার মুখে রক্ত, তোমার মুখে রক্ত কিতার লাগি? তোমার মুখে রক্ত, ভাই। আগে তো আমার মোবাইল তো, আমার কিচ্ছু অইছে না, হুন। তুমি অসুখ করিয়া না করিয়া আমার মোবাইলর টেকা দিলা কিতার লাগি? ভাই। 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 তুমি আমার মোবাইলর টেকা কিতার লাগি দিলা ভাই? আমার মোবাইলর টেকা কিতার লাগি দিলা ভাই? না। তোমার আমি তো ভাই, তুমি না, না, আমি বেশি মাততে পারতাম না, আমি কই। আমি কই। আরে পয়সা দে। তোর জীবনে মানষর ক্ষতি করিও না। হ্যাঁ। মানষর ভালাই করিও। যতদিন বাঁচো মানষর ভালাই করিও। আর ধনী অইতায় করি মানষরে ঠগিও না। আল্লাহ তাআলা, যারা দুনিয়াত রাখইন বাঁচিয়া, ভালা থাকবা। আর কুনুদিন যদি আল্লায় ধনী বানাইন তে গরিব অকলর খিয়াল রাখিও। আর আমি মরা বাদে নামাজ পড়ি, আমার লাগি জিয়ারত করিও, দোয়া করিও। ও ভাই। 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 তোর ভাই। লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। ও ভাই, আমরা তো একই লাগি লইব ভাই, আমরা তো একই লাগি লইব। ও ভাই, তুমি আমরা তো একই, আমরা তো মুখিলা ভাই।